ఆల్రెడీ కేరళలో ఒక వ్యక్తికి మంకీ పాక్స్ వచ్చిన విషయం మనందరికీ తెలిసిందే. ఇప్పుడు మళ్ళీ కేరళలోనే ఇంకో కేసు కూడా డిటెక్ట్ అయింది. ఈ సెకండ్ కేసు కేరళలోని కన్నూరు డిస్ట్రిక్ట్ లో బయటపడింది. ఈ 31 ఏళ్ల వ్యక్తికి పరియారం మెడికల్ కాలేజ్ లో ట్రీట్మెంట్ ఇస్తున్నారు. రైట్ నౌ అతని పరిస్థితి కంట్రోల్లోనే ఉంది. అతనితో క్లోజ్ కాంటాక్ట్ లో ఉన్న వాళ్ళపై దృష్టి పెట్టినట్టు కేరళ ఆరోగ్య శాఖ మంత్రి వీణా జార్జ్ తెలిపారు. కంట్రీలో 2 కేసెస్ బయటపడగా సెంట్రల్ గవర్నమెంట్ అలర్ట్ అయింది. విదేశాల నుంచి వచ్చే ప్రయాణికులకి హెల్త్ స్క్రీనింగ్ పరీక్షలు మరింత కఠినంగా చేయాలని ఎయిర్పోర్ట్ ఇంకా షిప్ యార్డ్ అథారిటీస్ కి గవర్నమెంట్ చెప్పింది. ఇందులో భాగంగా పెట్టిన సమావేశానికి షిప్ యార్డ్ ఇంకా ఎయిర్పోర్ట్ అథారిటీస్, హెల్త్ అథారిటీస్ ఇంకా ఆరోగ్య శాఖ రీజనల్ డైరెక్టర్స్ అటెండ్ అయ్యారు. ఇప్పటికే ప్రపంచవ్యాప్తంగా 7,000కు పైగా కన్ఫర్మ్డ్ కేసెస్ వచ్చాయి.